청주 금천고등학교는 오늘 교내 명예전당에 고 백규보 10회 졸업생을 헌액했습니다. 백규보 씨는 미국 국적을 취득했음에도 고3 때 사제 간 약속을 지키기 위해 지난 2004년 당시 25살 나이로 우리 해병대에 자진 입대했지만 폐렴으로 목숨을 잃었습니다. 그의 어머니는 아들의 스승이 대전국립현충원에 안장된 아들 묘비에 10년 넘도록 헌화해온 사실에 감동해 아들 앞으로 나온 연금을 모아 각 장학금 5천만 원을 금천고에 기탁했습니다.